Hi students, in this video we are going to discuss characteristics of respiratory surfaces. So what is respiratory surface? Actually, oxygen or carbon dioxide, any type of gas enters into our lungs. So those from the lungs, it should be transported to the blood. So between the lungs and the blood, there are some layers. Either they are alveolar layers or also blood vessels and the endothelium, epithelium. So these type of layers acts as a respiratory surfaces. So that surface should have some very peculiar characteristics. So those peculiar characteristics are helpful for the exchange of gases. So exchange jaragali ante compulsory ga exchange of gases and oxygen transport avali, carbon dioxide drain avali ante compulsory ga respiratory surfaces ki konni peculiar characters unnai. So those characters are discussed here. So actually elanti characters avutayo elanti characters untayo chuddam one by one. So the characteristics of respiratory surfaces. So respiratory surface ki undalsina peculiar characters enti anedi chudali ante सपोज मन की आल्वियोलर लंग्स आल्वियोलर इकड़कोच्चे ओटू एदे सो मन कोई एंडोथीलियम एद ब्लड वेसल्स ब्लड वेसल्स लोपल की ओटू ट्रांसपोर्ट सो इला ट्रांसपोर्ट अवटा की सर्फेस दाटाली सर्फेस दाटाली सो मध्य बेसमेंट मेम्ब्रेन दाटे इकड़क रावाल सो अंत ऑक्सीजन शुड बी ट्रांसपोर्टेड टू द ब्लड विद द थ्रू द एंडोथीलियल वॉल्स सो ब्लड वेसल्स स्क्वामस एपिथीलियम एपिथीलियम लोपल की रावाली अंटे दी सर्फेस शुड हैव सम कैरेक्टरिस्टिक्स सो आ कैरेक्टरिस्टिक्स एलांटी रेस्पिरेटरी सर्फेस एलांटी कैरेक्टरिस्टिक्स कलिगि उंटायनेदि मनं इक्कड चूस्तां सो रिमेंबर वन थिंग गैसेस आर आलवेज ट्रांसपोर्टेड फ्रम हाई पार्शियल प्रेजर टू दि लो पार्शियल प्रेजर सो पार्शियल प्रेजर एक्कुव नुंचि तक्कुव वैपु गैसेस अनेवि ट्रांसपोर्ट अवुतू उंटायि అలా అవ్వాలి అలా ఎక్స్చేంజ్ జరగాలి అంటే ఆ క్యారెక్టరిస్టిక్ ఆ రెస్పిరేటరీ సర్ఫేస్ కి సమ్ క్యారెక్టరిస్టిక్ ఫీచర్స్ ఉన్నాయి ఆ ఫీచర్స్ ఏంటి అనేది ఇక్కడ డిస్కస్ చేద్దాం చూడండి సో ఫస్ట్ ఇట్ షుడ్ బి మాయిస్ట్ సో కంపల్సరీ అదంతా తడిగా ఉండాలి బాగా ఉండాలి తడి మాయిస్ట్ గా ఉండాలి సో మాయిస్ట్ ఉండాలి అంటే మనకి పెక్యులర్ గా ఏ క్యారెక్టర్స్ ఏ మెంబ్రేన్ ఉంటుందంటే మ్యూకస్ సెక్రెషన్ మెంబ్రేన్ ఉంటుంది ఇట్ షుడ్ బి మాయిస్ట్ ఏ మెంబ్రేన్ ఉంటుందంటే మ్యూకస్ మెంబ్రేన్ తో ఉండాలి కంపల్సరీ ఎందుకంటే మాయిస్ట్ ఉనే మ్యూకస్ సెక్రెట్ అయితే ఇంత తడిగా ఉంటుంది ఆ సర్ఫేస్ అంతా మాయిస్ట్ ఉండాలి ఇట్ షుడ్ బి మాయిస్ట్ ఇట్ షుడ్ బి థిన్ ఎలా ఉండాలి అంటే థిన్ గా ఉండాలి ఇట్ షుడ్ బి థిన్ థిన్ సర్ఫేస్ ఉంటే ఆటోమేటిక్ గా ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ త్వరగా జరుగుతూ ఉంటుంది హైలీ వాస్కులర్ వాస్కులర్ మీన్స్ నథింగ్ బట్ सप्लाइंग ऑफ ब्लड वेसल्स सो मन की लंग्स दर लंग्स पैन अंत चूस कैपिलरीज अभी रेड स्प्रेड अला स्प्रेड कैपिलरीज अभी ब्लड वेसल्स नीचे स्प्लिट हाईली वैस्कुलर मीन्स सप्लाइंग ऑफ ब्लड वेसल्स टू दि एनी ऑर्गन और पर्टिकुलर टिश्यू सो अला सर्फेस सर्फेस मोतम वैस्कुलर उ वैस्कुलर रीजन वेसल्स अने उंटेने कदा ब्लड लेके ऑक्सीजन एंटर अवुतुंदी లేకపోతే బ్లడ్ లైక్ ఆక్సిజన్ అంటరవడానికి గ్యాసెస్ ఎక్స్చేంజ్ గ్యాసెస్ తరగడానికి ఛాన్స్ ఉంది సో మాయిస్ట్ ఉండాలి షుడ్ బి థిన్ అండ్ ఆల్సో హైలీ వాస్కులర్ రిచ్లీ సప్లైడ్ విత్ బ్లడ్ వెసల్స్ బ్లడ్ వెసల్స్ తో సప్లై అయి ఉండాలి ఆ పర్టిక్యులర్ రెస్పిరేటరీ సర్ఫేస్ సో ఇట్ ఇంక్రీజెస్ ఏరియా ఫర్ ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ एक्सचेंज ऑफ गैस सो अभी आयुक्त सर्फेस एरिया इंक्रीजेला सर्फेस रेस्पिरेटरी सर्फेस अने इंक्रीज एक्सचेंज ऑफ एरिया फॉर एक्सचेंज ऑफ गैसेस एंड आल्सो इट रेस्पिरेटरी पिगमेंट्स लाइक हीमोग्लोबिन रेस्पिरेटरी पिगमेंट्स इंक्रीजेस exchange of gases so it should be
ఇవి పిగ్మెంట్స్ మనకు తెలుసు హీమోగ్లోబిన్ హీమోక్లోరోక్రోమిన్ హీమోసైనిన్ సో ఇలాంటి రెస్పిరేటరీ పిగ్మెంట్స్ అన్నీ కూడా రెస్పిరేటరీ సర్ఫేసెస్ మీద గ్యాసెస్ ట్రాన్స్పోర్ట్ అవడం కోసం చాలా హెల్ప్ఫుల్ అవుతాయి సో ఉన్నటువంటి రెస్పిరేటరీ పిగ్మెంట్స్ కూడా ఇలా అవుతాయి సో ఇలా ఉన్నటువంటి ఈ క్యారెక్టరిస్టిక్స్ ఏవైతే ఉన్నాయో ప్రతి రెస్పిరేటరీ సర్ఫేస్కి ఉండాలి సో మేబీ మాయిస్ట్ ఉండాలి తడిగా ఉండాలి బాగా మ్యూకస్ సెక్రేషన్స్ ఉండాలి అట్ ద సేమ్ టైం షుడ్ బి థిన్ థిన్గా ఉంటేనే ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ టేక్స్ ప్లేస్ బిట్వీన్ ఆక్సిజన్ అండ్ టూ సర్ఫేసెస్ దెన్ హైలీ వాస్కులర్ సో ఇక్కడ ఇట్ ఇంక్రీజ్ ద ఏరియా ఫర్ ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ ఇన్ ద సెన్స్ ఏంటంటే లార్జ్ సర్ఫేస్ ఏరియా ఉండాలి లార్జ్ సర్ఫేస్ ఏరియా అంటే ఏంటి లార్జ్ సర్ఫేస్ ఏరియా ఉండాలి సో సర్ఫేస్ ఏరియా ఏంటి అంటే మనం సపోజ్ ఆర్బీసీ తీసుకున్నాం అనుకోండి ఆర్బీసీ అంతా కూడా బైకాన్కేవ్ నేచర్ ఉంటుంది బైకాన్కేవ్ నేచర్లో దానికి మనకి ఆక్సిజన్ ట్రాన్స్పోర్ట్ అవ్వడానికైనా CO2 ఎలిమినేట్ అవ్వడానికైనా ఆ యొక్క సర్ఫేస్ ఏరియా ఏదైతే ఉందో ప్రొవైడ్ చేస్తుంది కావాల్సినటువంటి ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ కావాల్సినటువంటి సైట్ని ప్రొవైడ్ చేస్తుంది అలా ఉన్న బైకాన్కేవ్ నేచర్ ఏదైతే ఉందో ఆ బైకాన్కేవ్ నేచర్ అంతా కూడా ఏం కలిగి ఉంటుందంటే లార్జ్ సర్ఫేస్ ఏరియా ఉంటుంది సో ఆటోమేటిక్గా అక్కడ ఏం జరుగుతుందంటే రెస్పిరేటరీ సర్ఫేస్ కాబట్టి ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ అక్కడ బాగా జరుగుతుంది అలా జరగడానికి ఎలాంటి ఏరియా ఉందంటే లార్జ్ సర్ఫేస్ ఏరియా ఉండాలి అట్ ద సేమ్ టైం రెస్పిరేటరీ పిగ్మెంట్స్ కూడా ఏం చేస్తాయంటే ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ని జరగటానికి బాగా ఇంక్రీజ్ చేయడానికి యూజ్ అవుతుంది సో ఇలాంటి ఈ ఫైవ్ క్యారెక్టరిస్టిక్స్ ఏవైతున్నాయో దోస్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఫర్ ది రెస్పిరేటరీ సర్ఫేసెస్ సో మాయిస్చర్ని విత్ ద హెల్ప్ ఆఫ్ మ్యూకస్ దెన్ షుడ్ బి థిన్ థిన్గా ఉండాలి కంపల్సరీ పల్చగా ఉండాలి హైలీ వాస్కులర్ రిచ్లీ సప్లైడ్ విత్ బ్లడ్ వెజల్స్ సో బ్లడ్ వెజల్స్తో సప్లై అయి ఉండాలి అండ్ సేమ్ టైం ఇట్ ఇంక్రీజెస్ ఏరియా ఫర్ ది అంటే లార్జ్ సర్ఫేస్ ఏరియా ఉంటే ఆటోమేటిక్గా ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ బాగా జరుగుతుంది రెస్పిరేటరీ పిగ్మెంట్స్ ఆల్సో ఇంక్రీజెస్ ద ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ సో అలాంటి గ్యాస్ ఎక్స్చేంజ్ అవ్వడానికి ఈ పిగ్మెంట్స్ కూడా హెల్ప్ అవుతాయి దీస్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఫర్ ది రెస్పిరేటరీ సర్ఫేసెస్ కంపల్సరీ ఈ క్యారెక్టరిస్టిక్స్ ఉంటే ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ ఏదైనా ఆక్సిజన్ అండ్ CO2 బాగా ట్రాన్స్పోర్ట్ అవుతాయి సో వీటిని మనం క్యారెక్టరిస్టిక్స్ ఆఫ్ రెస్పిరేటరీ సర్ఫేసెస్ అంటాం ఓకే క్యారెక్టరిస్టిక్స్ బాగానే ఉన్నాయి సో ఆ క్యారెక్టరిస్టిక్స్ ప్లస్ ఆ యొక్క గ్యాసెస్ని ట్రాన్స్పోర్ట్ చేయడానికి లేదంటే గ్యాసెస్ని కలెక్ట్ చేసి ఎలిమినేట్ చేయడానికి మనకంటూ కొన్ని ఆర్గన్స్ సో రెస్పిరేటరీ సిస్టమ్ అంతా కూడా కొన్ని ఆర్గన్స్ పరిధిలోనే ఉంటుంది సో ఆ రెస్పిరేటరీ సిస్టమ్ అంతా ఆర్గన్స్ ఏవైతే ఉన్నాయో వాటి మనం రెస్పిరేటరీ ఆర్గన్స్ ఉంటాయి సో ఈ రెస్పిరేటరీ ఆర్గన్స్ ఏం చేస్తాయంటే రెస్పిరేషన్ని కండక్ట్ చేస్తుంది సో నథింగ్ బట్ రెస్పిరేషన్ అక్కడ మనం ఏమని చెప్పాం టేకింగ్ ఇన్ ఆక్సిజన్ అండ్ CO2 ఎలిమినేషన్ ఏదైతే ఉందో ఆ రెండు ప్రాసెస్ను చూసేటువంటి పెక్యులర్ ఆర్గాన్స్ అనేవి ఉంటాయి దోస్ ఆర్ కాల్డ్ యాజ్ రెస్పిరేటరీ ఆర్గాన్స్ సో రెస్పిరేటర్ ఆర్గాన్స్ ఎవల్యూషన్ పాయింట్ ఆఫ్ వ్యూలో ఒక్కొక్క వాటిలో ఒక్కొక్కలాగా ఎవల్యూట్ అవుతూ సో ఎవల్యూషన్ అవుతూ ఉన్నటువంటి ఆ రెస్పిరేటర్ ఆర్గాన్స్ అన్నింటినీ మనం ఒక లిస్ట్ అవుట్గా చూస్తాం ఆ రెస్పిరేటర్ ఆర్గాన్స్ హ్యూమన్ బీయింగ్స్కి వచ్చేసరికి ఎలా అవుతున్నాయి అనేది ఇక్కడ మనం డిస్కస్ చేస్తాం ఫస్ట్ అండ్ ఫార్మోస్ట్ రెస్పిరేటరీ ఆర్గాన్స్ ఆర్ యూస్ఫుల్ ఫర్ ది రెస్పిరేషన్ విచ్ ఆర్ ప్రెజెంట్ ఇన్ డిఫరెంట్ యానిమల్స్ ఇన్ డిఫరెంట్ రెస్పిరేటరీ ఆర్గాన్స్ దోస్ ఆర్గాన్స్ ఆర్ విల్ సీ ఇన్ మినిట్ సో దీస్ ఆర్ ద రెస్పిరేటరీ సర్ఫేస్ దీస్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ ది రెస్పిరేటరీ సర్ఫేస్ సో మీకు ఎందుకు సర్ఫేస్ అనేది చెప్పాను ఎందుకంటే సర్ఫేస్ అనేది ఎప్పుడు కూడా గ్యాసెస్ ఎక్స్చేంజ్ అవ్వటం కోసం మ్యాక్సిమం వాటి యొక్క పర్టికులర్ నేచర్ ఏదైతే ఉందో ఆ నేచర్ అంతా కూడా దేనికి యూజ్ అవుతుందంటే ఓన్లీ ఫర్ ది ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ అలా ఉంటేనే దాన్ని మనం రెస్పిరేటరీ సర్ఫేస్గా యూజ్ చేసుకోగలం అదర్వైజ్ వీ కాంట్ సో దెన్ రెస్పిరేటరీ ఆర్గాన్స్ సో రెస్పిరేటరీ ఆర్గాన్స్ ఎలా ఉన్నాయి చూడండి రెస్పిరేటరీ ఆర్గాన్స్ రెస్పిరేటరీ ఆర్గాన్స్ సో మనకున్నటువంటి ఈ రెస్పిరేటరీ ఆర్గాన్స్ వన్ బై వన్ ఎలా వచ్చాయి అనేది చూద్దాం ఫస్ట్ సో రెస్పిరేషన్ త్రూ ద స్కిన్ స్కిన్ ద్వారా రెస్పిరేషన్ జరిగినట్లయితే రెస్పిరేషన్ క్యారీడ్ అవుట్ బై స్కిన్ ఆ రెస్పిరేషన్ త్రూ ద స్కిన్ ఆ ప్రొసీజర్ కూడా ఉంటే స్కిన్తో జరిగినట్లయితే దాన్ని మనం ఏమంటుంటే క్యూటేనియస్ రెస్పిరేషన్ దస్ రెస్పిరేషన్ ఈజ్ కాల్డ్ క్యూటేనియస్ రెస్పిరేషన్ క్యూటేనియస్ రెస్పిరేషన్ సో వేటిలో మనం జనరల్ ఎగ్జాంపుల్స్ కూడా చూస్తాం వెరీ వెరీ ఇంపార్టెంట్ ఫర్ అవర్ ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ వ్యూ ఆల్సో సో స్కిన్ ఉంది ఆటోమేటిక్గా రెస్పిరేషన్ క్యారీడ్ అవుట్ బై స్కిన్ కంప్లీట్ సో ఇది కూడా రెస్పిరేటరీ సర్ఫేస్గా యాక్ట్ చేస్తుంది స్కిన్ ఆల్సో హ్యావ్ సమ్ హైలీ వాస్కులర్ అండ్ మ్యూకస్ గ్లాండ్స్ అండ్ సెక్రెట్ మ్యూకస్ సో ఏ ఆర్గానిజమ్స్లో ఎలాంటివి ఉంటాయో చూద్దాం స్కిన్ సో స్కిన్ రెస్పిరేటరీ ఆర్గాన్గా పనిచేసేటువంటి ఏవైతే ఉన్నాయో ఎగ్జాంపుల్స్ ఫర్ క్యూటేనియస్ రెస్పిరేషన్ వన్ ఈజ్ ఎర్త్వామ్ వింటర్ ఫస్ట్ ఇయర్లో చదివి ఉంటారు ఎర్త్వామ్ అట్ ద సేమ్ టైం ఫ్రాగ్ ఫ్రాగ్లో కూడా క్యూటేనియస్ రెస్పిరేషన్ త్రీ టైప్స్ ఆఫ్ రెస్పిరేషన్స్ ఉంటాయి
फ्राग्स स्किन आल्सो वेरी मॉइस्ट म्यूकस हाईली वैस्कुलर इला उन्नटुवंटि कंडीशन्स फ्राग्स लो कूडा उंटुंदि सो फ्राग लो क्यूटेनियस रेस्पिरेशन अब्जर्व चेयोच्चु एक्वम लो कूडा अब्जर्व चेयोच्चु दीस टू आर प्लेड क्यूटेनियस रेस्पिरेशन देन स्किन द्वारा जरिगिते एप्पुडैना क्यूटेनियस अनि वच्चिंदि अंटे गुर्तुंचुकोंडि इट इज अ क्यारीड अवुट बै स्किन देन ट्राकिया ఈ పార్టీ మీకు అర్థమైనా ట్రాకియా ట్యూబ్స్ ట్యూబ్ లైక్ స్ట్రక్చర్స్ ట్రాకియా ద రెస్పిరేషన్ అలాంటి రెస్పిరేషన్ ట్రాకియాతో ఉన్నటువంటి రెస్పిరేషన్ ని ట్రాకియాస్ కనెక్ట్ చేసే రెస్పిరేషన్ ఏం పిలుస్తామంటే దట్ ఇస్ అ ట్రాకియల్ రెస్పిరేషన్ ట్రాకియల్ రెస్పిరేషన్ సో ట్రాకియల్ రెస్పిరేషన్ కి ఎగ్జాంపుల్ ఏం తీసుకోవచ్చు అంటే చూడండి మీ అందరికీ ఆల్రెడీ పెరిప్లానెట్ అమెరికాను ఇట్లా చూసుంటారు ట్రాకియల్ రెస్పిరేషన్ सो इकड़ा ट्राकियल रेस्पिरेशन अन्नी कूडा ए कंडीशन अंटे इंसेक्ट्स एक्कुवगा मनम ट्राकियल रेस्पिरेशन नी चूडोच्चु सो ट्राकिया ट्यूब्स उंटाई दोस ट्यूब्स आर एक्ट्स एज़ ए रेस्पिरेटरी सर्फेसेस देन द एक्सचेंज ऑफ गैसेस टेक्स प्लेस हियर सो दिस टाइप ऑफ रेस्पिरेशन इज कॉल्ड एज़ ट्राकियल रेस्पिरेशन एग्जांपल्स फॉर दिस वन इंसेक्ट्स देन आवर वेरी वेरी प्रोमिनेंट एंड वेल नोन गिल्स सो द रेस्पिरेशन कैरीड आउट बाय गिल्स इज कॉल्ड एज़ ब्रांकियल रेस्पिरेशन ब्रांकियल रेस्पिरेशन सो ब्रांकियल रेस्पिरेशन मन तेसिनटुवंटिग मेजरली एक्वाटिक ऑर्गनिजम्स गिल्स उंटाई सो एग्जांपल्स तो मैं चुप्तुन्नाम चूडंडि फिशेस सम क्रस्टेशियंस फिशेस अंड सम क्रस्टेशियंस एवैतुन्नायो अवन्नी कूडा दीनि किंद चेप्पुकोवच्चु गिल्स ब्रांकियल रेस्पिरेशन उंटुंदि सो ट्राकिया इंसेक्ट्स उन्नायि सो इनसेक्स ट्राकियल रेस्पिरेशन चूस्तुन्नाम इक्कड ट्राकियास अनेवी रेस्पिरेटरी सर्फेस अयिते इक्कड गिल्स अनेवी रेस्पिरेटरी सर्फेसेस गानु रेस्पिरेटरी आर्गन्स एवैतुन्नो आर्गन्स लो आ सर्फेस कंपल्सरी उंडाली उंटेने एक्सचेंज ऑफ गैसेस अनेदी जरुगुतुंदि सो मनकु कावाल्सिन ऑक्सिजन तीसुकुंटाम वद्दनुकुन्न CO2 नु एनी आर्गनिज्म एलिमिनेट चेस्तू उंटुंदि देन गिल्स काकुंडा हाईली डेवलप्ड आर्गन्स दोस आर लंग्स रेस्पिरेशन कैरीड अवुट बाय लंग्स रेस्पिरेटरी आर्गन्स एला पनि चेस्तुन्नायि लंग्स द्वारा अयिते అలాంటి రెస్పిరేషన్ మనం ఏం చెప్తామంటే దట్ ఈస్ కాల్డ్ పల్మరీ రెస్పిరేషన్ సో పల్మరీ రెస్పిరేషన్ హైయర్ ఆర్గానిజమ్స్ మనం చూడొచ్చు మనలో కూడా లంగ్స్ ఉంటాయి రెస్పిరేటరీ ఆర్గన్స్ సో హైయర్ ఆర్గానిజమ్స్ అన్నిట్లోనూ పల్మరీ రెస్పిరేషన్ ఎగ్జాంపుల్స్ తీసుకుంటే కార్డేట్స్లో ఫిషెస్ అయిపోయినాయి కదా ఫిషెస్ తర్వాత ఉన్నటువంటి 4 క్లాసెస్ సో లైక్ యాంఫీబియన్స్ సారీ ఇక్కడ మరి ఫ్రాగ్ మీరు క్యూటేనియస్లో చెప్పారు ఫ్రాగ్ ఈజ్ ఆల్సో యాంఫీబియన్ అనొద్దు ఫ్రాగ్లో 3 టైప్స్ ఆఫ్ రెస్పిరేషన్స్ ఉంటాయి మీ అందరికీ తెలుసు క్యూటేనియస్ రెస్పిరేషన్ గ్లాసోఫరింజియల్ రెస్పిరేషన్ అండ్ పల్మరీ రెస్పిరేషన్ యాంఫీబియన్స్ అన్నీ కూడా యాంఫీబియన్స్ అన్నిట్లోనూ లంగ్స్ మేజర్ రోల్ ప్లే చేస్తాయి అట్ ద సేమ్ టైం నెక్స్ట్ ఫాలో అయ్యేటువంటి ఎవల్యూషన్లో రెప్టైల్స్ కూడా పల్మరీ రెస్పిరేషన్ ఉంటుంది దాంతోపాటు రెప్టైల్స్ తర్వాత బర్డ్స్లో కూడా లంగ్స్కి ఎయిర్ సాక్స్ ఉన్నాయి ఆ ఎయిర్ సాక్స్ హెల్ప్తో అవి కూడా గ్యాసెస్ స్టోర్ చేసుకుంటాయి లంగ్స్ చుట్టూ సో బర్డ్స్ కూడా పల్మరీ రెస్పిరేషన్ కమ్ టు మ్యాన్ మెమల్స్లో కూడా ఎయిర్ రెస్పిరేషన్ ఉంటుందమ్మా అంటే పల్మరీ రెస్పిరేషన్ క్యారీడ్ అవుట్ బై ది లంగ్స్ దీస్ ఆర్ ద రెస్పిరేటరీ ఆర్గాన్స్ ఫర్ హైలీ డెవలప్డ్ ఆర్గానిజమ్స్ హైలీ డెవలప్డ్ క్లాసెస్ సో ఇలా ఉన్నట్టు యాంఫీబియన్స్ రెప్టైల్స్ బర్డ్స్ మెమల్స్లో ఏముంటుంది అంటే లంగ్స్ ఉంటుంది దెన్ ఫిఫ్త్ వన్ సో మనం చెప్పుకోవాలి అంటే మనం ఇక్కడ బుక్ లంగ్స్ ఉన్నాయి నెక్స్ట్ గుర్తుంచుకోండి బుక్ లంగ్స్ సో బుక్ లంగ్స్ ఉన్నటువంటి లంగ్స్ బుక్ లంగ్స్ ఏవైతున్నాయో వెయిట్లో ఉంటున్నాయంటే స్కార్పియన్స్ అండ్ స్పైడర్స్ సో స్పైడర్స్ స్కార్పియన్స్లో మనం ఏం అబ్జర్వ్ చేయొచ్చు అంటే బుక్ లంగ్స్ని చూసుకోవచ్చు కొంచెం ఇలాంటి టైమే కొంచెం ట్విస్టీగా ఉండేది మీకు ఆల్రెడీ తెలుసు బుక్ గిల్స్ సో బుక్ గిల్స్ కూడా ఉంటాయి గిల్స్ ఆర్ అరేంజ్ లైక్ ఏ బుక్ గిల్స్ ఆ గిల్స్ ఏవైతున్నాయో బుక్ గిల్స్ వెయిట్లో అబ్జర్వ్ చేయొచ్చు అంటే అక్వాటిక్ అరాక్నిడ్స్ దోస్ ఆర్ లిమ్యులస్ సో లిమ్యులస్లో కూడా మనం యొక్క కింగ్ క్రాబ్ అంటాం లిమ్యులస్ ఏం చూడొచ్చు బుక్ గిల్స్ చూస్తున్నాం సో ఇలా అక్కడ ఉన్నటువంటి ఈ యొక్క పర్టికులర్ స్కార్పియన్స్ స్పైడర్లు ఏం చూస్తున్నామంటే బుక్ లంగ్స్ని ఎగ్జాంపుల్గా చెప్పుకోవచ్చు దీస్ టూ ఆర్ సమ్ వాట్ ఫిస్ట్ అంటే ఒక్కోసారి కన్ఫ్యూజ్ అవుతూ ఉంటాం అలా కాకుండా చూసుకోండి బుక్ గిల్స్ అనేది లిమ్యులస్లో అయితే బుక్ లంగ్స్ అనేవి స్కార్పియన్స్ అండ్ స్పైడర్స్లో మనం అబ్జర్వ్ చేయొచ్చు లంగ్స్ ఆర్ అరేంజ్ లైక్ ఏ బుక్ పేజెస్ బుక్ లాగా అరేంజ్ అయి ఉంటాయి ఆ పేజెస్ ఎలా అయితే మనం ఇలా అంటే వస్తాయో అలా గిల్స్ అలా లంగ్స్ అరేంజ్ అయి ఉన్నా అలా గిల్స్ అలా అరేంజ్ అయి ఉన్నా వాటిని ఇలా చెప్తూ ఉంటాం సో ఇలాంటి పర్టికులర్ ఏం ఈ బుక్ లంగ్స్కి దీనికి డిఫరెన్స్ ఏంటంటే అది మామూలుగా మనకైతేనేమో ఒక పర్టికులర్ ఆర్గాన్గా ఇలా చూపిస్తే వీటిల్లో అరేంజ్మెంట్ అనేది కొంచెం డిఫరెంట్ ఉంటుంది అలా ఉండటం వల్ల బుక్ లంగ్స్ అని బుక్ గిల్స్ అని చెప్తాం సో దెన్
వన్ మోర్ రెస్పిరేటరీ ఆర్గన్ దట్ ఈస్ పల్మరీ శాక్. ఎక్కడైనా పల్మరీ అని వచ్చిందంటే రిలేట్స్ టు రెస్పిరేటరీ సిస్టమ్, పల్మరీ శాక్. సో పల్మరీ శాక్ ఎట్లా ఉంటుందంటే మొలస్కన్స్లో అబ్జర్వ్ చేయొచ్చు. మొలస్కన్స్లో మనకు క్యావిటీ ఉంటుంది, మ్యాంటిల్ మ్యాంటిల్ లేయర్ ఉంటుంది, మ్యాంటిల్ లేయర్ మాడిఫై అయ్యి పల్మరీ శాక్ లాగా యాక్ట్ చేస్తుంది. సో దస్ పల్మరీ శాక్ ఏదైతే ఉందో దట్ ఈస్ మాడిఫైడ్ మ్యాంటిల్. సో ఆ మాడిఫైడ్ మ్యాంటిల్ ఆ పల్మరీ శాక్ కండక్ట్ చేసేటువంటి ఏదైతే ఉందో రెస్పిరేటరీ ఆర్గన్గా పనిచేస్తే ఆ పల్మరీ శాక్ ఉండేటువంటి ఆర్గనిజమ్స్ ఏమవుతాయంటే మొలస్కన్స్ అవుతాయి. మొలస్కన్సన్స్లో ఇలా ఉంటుంది. సో దెన్ కమ్ టు డెర్మల్, దట్ మీన్స్ రిలేట్స్ విత్ స్కిన్. డెర్మల్ బ్రాంకియే, డెర్మల్ బ్రాంకియే ప్లూరల్, డెర్మల్ బ్రాంకియే ఏదైతే ఉందో ఆ డెర్మల్ బ్రాంకియస్ ఉండేటువంటిది మనకు తెలుసు ఇకైనో డెర్మేటా. డెర్మేటా అనే టెర్మ్ వచ్చింది, ఆ టెర్మ్ని ఇక్కడ గుర్తుంచుకోండి. డెర్మల్ బ్రాంకియే, ఇకైనో డెర్మేటా. సో డెర్మల్ బ్రాంకియస్ రెస్పిరేటరీ ఆర్గన్స్గా ఉండేటువంటి ఆ యొక్క ఫైలం ఏంటి అంటే ఇక్కడ ఇకైనో డెర్మేటా, ఇకైనో డెర్మేటా అని గుర్తుంచుకోండి. ఇకైనో డెర్మేటా, ఇకైనో డెర్మేటాలో అన్నిట్లోనూ డెర్మ డెర్మ గుర్తుంచుకోండి. డెర్మల్ బ్రాంకియే, ఇకైనో డెర్మేటా ఎగ్జాంపుల్ ఫర్ ది దిస్ రెస్పిరేటరీ ఆర్గన్స్. సో డెర్మల్ బ్రాంకియా యాక్ట్స్ యాజ్ రెస్పిరేటరీ ఆర్గన్స్ ఇన్ ఇకైనో డెర్మేటా. సో లాస్ట్ బట్ నాట్ లీస్ట్ ఇక్కడ మనం చెప్పుకుంటే సమ్ పౌచ్డ్ గిల్స్. సో గిల్స్ ఆర్ అరేంజ్డ్ పౌచెస్ లైక్ స్ట్రక్చర్స్. సో పౌచ్డ్ గిల్స్ ఉన్నాయి. సో గిల్స్ పైన మనకి కొంత కవరింగ్ అనేది ఉంటుంది, అలా కవరింగ్ ఉండే అరేంజ్మెంట్స్ అనేవి ఉంటాయి పౌచ్డ్ గిల్స్ అంటే. సో ఆ గిల్స్ ఏంటి, ఒక్కొక్క పర్టికులర్ ఒక్కొక్క ఆర్గానిజం ఒక్కొక్క రెస్పిరేటరీ ఆర్గన్ గురించి మనం డీటెయిల్గా స్టడీ చేస్తాం. బట్ జస్ట్ రిమెంబర్ పౌచ్డ్ గిల్స్. పౌచ్డ్ గిల్స్ ఆర్ ప్రజెంట్ ఇన్ ఏనేథన్స్. ఏనేథన్స్ మీ అందరికి తెలుసు ఆప్షన్స్ ఆఫ్ జార్స్. ఏ మీన్స్ ఆప్షన్స్, నాథాస్ మీన్స్ జార్స్. సో ఆ ఏనేథన్స్ అన్నింటిలోనూ కూడా పర్టికులర్లీ సైక్లోస్టోమ్స్లో పౌచ్డ్ గిల్స్ని మనం అబ్జర్వ్ చేయొచ్చు. గిల్స్ ఇలా అరేంజ్ ఉంటే వాటికి ఒక పర్టికులర్ కవరింగ్ ఉంటే అలాంటి కవరింగ్ ద్వారా మనకి రెస్పిరేషన్ కూడా ఎక్స్చేంజ్ ఆఫ్ గ్యాస్ జరుగుతుంటే దట్ ఈస్ కాల్డ్ యాజ్ అ పౌచ్డ్ గిల్స్. సో దోస్ పౌచ్డ్ గిల్స్ ఆర్ ప్రజెంట్ ఇన్ ఎనాథోస్టోమ్స్. సో ఎనాథోస్టోమ్స్ ఏవైతే ఉన్నాయో ఎనాథన్స్కి ఎగ్జాంపుల్గా మనకి బాగా గుర్తుండేటువంటి బాగా పెక్యులర్ అయినటువంటిది సైక్లోస్టోమ్స్ని ఎగ్జాంపుల్గా చెప్పొచ్చు. సైక్లోస్టోమ్స్, దీస్ ఆర్ సైక్లోస్టోమ్స్. సో పౌచ్డ్ గిల్స్ ఆర్ ప్రజెంట్ ఇన్ ఎనాథన్స్, దోస్ ఆర్ సైక్లోస్టోమ్స్. సో వన్ బై వన్ చూడండి, స్కిన్ ద్వారా కనెక్ట్ అయితే రెస్పిరేషన్ దట్ ఈస్ క్యుటేనియస్ రెస్పిరేషన్. సో ఎత్వము ఫ్రాగ్స్లోనే దీన్ని అబ్జర్వ్ చేయొచ్చు. సో అలాగకుండా ట్రాకియా అయితే ట్రాకియల్ రెస్పిరేషన్, ఇన్సెక్ట్స్లో ఎక్కువగా ట్రాకియాస్ ద్వారా కనెక్ట్ అవుతుంది. గిల్స్ ద్వారా అయితే బ్రాంకియల్ రెస్పిరేషన్, ఫిషెస్ సమ్ క్రస్టేషన్స్, క్రస్టేషన్స్లోనూ ఫిషెస్లోనూ మనకి ఇలా కావాల్సినటువంటి గిల్స్ ద్వారా రెస్పిరేషన్ కండక్ట్ అవుతుంది. లంగ్స్ కూడా రెస్పిరేటరీ ఆర్గన్సే. లంగ్స్ ద్వారా జరిగినట్లయితే పల్మరీ రెస్పిరేషన్ అంటాం. పల్మరీ రెస్పిరేషన్ అంతా హైర్ ఆర్గనిమ్స్లో ఉంటే ఆంఫిబియన్స్, రెప్టైల్స్, ఏవ్స్, మమేల్స్ ఏవైతున్నాయో వాటన్నిటిలోనూ మనకి ఈ యొక్క పల్మరీ రెస్పిరేషన్ ఉంటుంది. అలా కాకుండా బుక్ లంగ్స్ ఉన్నాయి. బుక్ లంగ్స్ ఆర్ ద రెస్పిరేటరీ ఆర్గన్స్ ఆర్ ఇన్ స్కార్పియన్స్ అండ్ స్పైడర్స్ అయితే బుక్ గిల్స్ ఆర్ ద రెస్పిరేటరీ ఆర్గన్స్ ఇన్ కింగ్ క్రాప్ దట్ ఈస్ లిమ్యులస్. లిమ్యులస్ని గుర్తుంచుకోండి. దెన్ పల్మరీ శాక్. సో మాడిఫైడ్ మ్యాంటిల్, దిస్ మాడిఫైడ్ మ్యాంటిల్ యాక్ట్స్ యాజ్ ఏ పల్మరీ శాక్ విచ్ కండక్ట్స్ రెస్పిరేషన్ ఫర్ ది మొలస్క్స్. లేకుండా పౌచ్డ్ గిల్స్, గిల్స్ ఆర్ అరేంజ్డ్ ఇన్ ఏ పౌచ్. సో పౌచ్డ్ గిల్స్ ఆర్ ఎనాథన్స్ సైక్లోస్టోమ్స్కి. ఈ యొక్క సైక్లోస్టోమ్స్లో ఏవైతే ఉన్నాయో పౌచ్డ్ గిల్స్ మనం అబ్జర్వ్ చేయొచ్చు. దెన్ డెర్మల్ బ్రాంకియే, ఈజీ టు రిమెంబర్, డెర్మల్ బ్రాంకియే ఈజ్ ప్రెజెంట్ ఇన్ ఎకైనో డెర్మేట్స్. డెర్మా ఎకైనో డెర్మేట్స్, డెర్మేటాలో మనకు ఉండేటువంటిది డెర్మల్ బ్రాంకియే. దీస్ ఆర్ సమ్ రెస్పిరేటరీ ఆర్గన్స్ ఇన్ డిఫరెంట్ ఆర్గానిజమ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.